สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีปีใหม่ทุกท่านทุกคน พี่น้องป้องปายเนาะค่ะ ปีใหม่แล้วเนาะค่ะ ขอให้เฮงๆ รวยๆ ปังๆ กันทุกคน ลาวพัฒนาค่ะ มื้อนี้เจ๊ตาจะมาวางเป็นของปีใหม่แล้วเนาะ มาต้อนรับปีใหม่กันค่ะ ลาวพัฒนา เห็นอยู่นี่จะเป็นประวัติของเซียนซุ่มค่ะ เซียนซุ่ม 541 45 ล่างเนาะค่ะ จับมือกันมาพี่น้อง แต่บ่กอดข้อ สองตัวไม่เข้าไม่เดินเนาะ กราบขอโทษขออภัยเอฟซีแทนเซียนซุ่มเนาะค่ะ แนวทางของเพิ่นบ่เข้าคู่ จับคู่ไม่มาไม่เดิน วันที่ 29 เพิ่นเข้าไปอยู่ค่ะ 69 บน ของเซียนซุ่ม ยังบ่หลุดเนาะค่ะ ก็ถือว่ายังไม่หลุดเนาะ วิ่งรูดเพิ่นก็มาอยู่ค่ะ วิ่งรูด เจ๊ตาให้เบิ่งสองงวด เฮามาไปต่อค่ะ มาไปต่อมื้อนี้กับเซียนซุ่ม ต้อนรับปีใหม่กันค่ะ กับลาวพัฒนา 2 ทุ่มครึ่ง เตรียมแคปหน้าจอค่ะ เอฟซีของเซียนซุ่ม ไปต่อกับเพิ่น ปีใหม่มื้อแลงเนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ 9 กับ 0 สองตัวสี่หาง 91 92 01 02 เบิ้ลค่ะ 99 00 สามตัวค่ะ 009 092 091 ค่ะ วิ่งรูดเพิ่นเด่น เด่น 9 ตัวเดียว รอง 0 สองตัวค่ะ 91 กับ 92 เน้นสองหางค่ะ สามตัวเน้นสามหาง 009 092 091 ค่ะ เน้นถึงสามหางค่ะ สามตัว ไผจะไปต่อกับเซียนซุ่ม แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ไปลุ้นใหม่กับเพิ่น ลุ้นมื้อแลงต้อนรับปีใหม่เนาะค่ะ แนวทางเก่า เก่าหลุดไปใหม่มาแล้วค่ะ เก่าหลุดไปใหม่มา ไปต่อ เซียนหนุ่ม เซียนหนุ่มค่ะ เอฟซีเซียนหนุ่มเป็นจังใด สายวิ่งสายรูด เซียนหนุ่ม เป็นอย่างไรบ้าง เข้าไปห้า 541 สามตัวบนค่ะ 45 ล่าง เข้าไปห้าตัวเดียวเนาะค่ะ กราบขอโทษขออภัยเอฟซี หลุดไปวันที่ 29 เนาะค่ะ มื้อแลงมาต้อนรับปีใหม่กับเซียนหนุ่มค่ะพี่น้อง ต้อนรับปีใหม่เนาะ วันที่ 2 เป็นงวดแรกของปีเนาะค่ะ เป็นงวดแรกของปี เซียนหนุ่ม แนวทางใหม่ของเพิ่น ลาวพัฒนา 2 ทุ่มครึ่ง งวดแรกของปีใหม่ลาวพัฒนา เตรียมแคปหน้าจอค่ะ เอฟซีเซียนหนุ่ม ไปลุ้นกันต่อกับเพิ่น วันที่ 2 ค่ะ ลาวพัฒนา วิ่งรูดเซียนหนุ่มให้มา 1 กับ 2 ค่ะ สองตัวสี่หาง 12 14 24 25 เบิ้ลค่ะ 11 22 สามตัวค่ะ สามตัวสามหาง 112 014 025 วิ่งรูดค่ะ 1 กับ 2 วงกลมให้เท่ากัน 12 ค่ะ 24 25 สามตัว เอ้ย สามหางค่ะ สองตัวเพิ่นเน้นสามหาง 12 24 25 ค่ะ เซียนหนุ่ม เพิ่นเน้นให้สามหางค่ะ สามตัวนี้บ่มีเน้นพี่น้อง ท่อกัน ไม่วงกลมเนาะค่ะ บ่มีวงกลม สามตัวท่อกัน เซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตามาตลอดเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ แคปหน้าจอแล้วไปต่อค่ะ วางไว้ให้เพิ่นนั่น บางเทื่ออาจจะมีผู้จดหรือแคปหน้าจอเนาะ เพราะมีเอฟซีเพิ่นคอมเมนต์เข้ามาอยู่ อันยาวไปไวหลายเจ๊ตาว่าซั่น ให้เบิ่งเปรียบเทียบไว้โดนๆ แน่ว่าซั่นเพิ่นว่า จัดให้ค่ะ ไปต่อ ไปต่อ เซียนจิระค่ะ เซียนจิระวันที่ 31 ที่ผ่านมาเนาะพี่น้อง 31 ที่ผ่านมา หลุดแล้วหลุดเลยไม่เป็นไร เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เซียนจิระไม่เป็นไร ปีเก่าหลุดไป ปีใหม่มาแล้วค่ะ ต้อนรับปีใหม่กับเซียนจิระมื้อแลงเนาะค่ะ ลาวพัฒนา มาไปโชคดีปีใหม่กัน ลาวพัฒนา กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ของเพิ่นบ่เข้าบ่เดิน ก็หลุดไปก็ไม่เป็นไร ให้กำลังใจซึ่งกันและกันเหมือนเดิมค่ะ มาต้อนรับปีใหม่ 2 ทุ่มครึ่งกันมื้อแลง ลาวพัฒนาเนาะพี่น้อง เอฟซีเซียนจิระเตรียมแคปหน้าจอเด้อค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 9 วิ่งรูด 9 ตัวเดียว สองตัวสี่หางค่ะ 98 94 90 92 เบิ้ลค่ะ 99 สามตัวค่ะ 198 192 วิ่งรูดค่ะ วิ่งรูด เด่นตัวเดียว วิ่งรูดตัวเดียวเนาะ เพิ่นให้มาเซียนจิระ ให้ 9 ตัวเดียวค่ะ สองตัวเน้น 98 กับ 92 ค่ะ สองตัว สามตัวเน้นสองหาง 198 192 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระ แคปหน้าจอ ไผจะไปต่อกับเพิ่น เซียนจิระค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะ พี่น้องบ่ทันกดติดตามเนาะ เอฟซีใหม่ ถ้าเพิ่นมาเห็นเป็นครั้งแรก ในช่องของเจ๊ตาพารวยเนาะค่ะ คันชอบแนวทางเดียวกันเนาะ ถ้าชอบในคลิปนี้ ลาวพัฒนากะกดติดตามไว้ค่ะ กดติดตามแล้วก็กดกระดิ่งแจ้งเตือนไว้ จะได้บ่พลาดคลิปใหม่ๆ ที่เจ๊ตาลงไปเนาะค่ะ จะได้ไม่พลาดคลิปใหม่ๆ ลงปุ๊บเห็นปั๊บ แคปหน้าจอไว้แล้วก็กดติดตามไว้เนาะค่ะ เอาไปต่อค่ะ ไปต่อ แคปหน้าจอเซียนจิระแล้วไปต่อ เป็นของสาวน้อยหน้ามนคนน่ารัก คนขยันพร้อม เลขล็อกจิก เอฟซีเลขล็อกจิก เตรียมแคปหน้าจอไว้ ไปโชคดีปีใหม่กับเลขล็อกจิกเนาะค่ะ สาวน้อยหน้ามนคนน่ารัก คนขยัน เพิ่นเข้าไป เห็นบ่พี่น้อง สายวิ่งสายรูดของล็อกจิก แน่นอน 541 สามตัวบน 41 ล่าง เอา 41 มานะ เลขล็อกจิกค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อต้อนรับปีใหม่ 5 เพิ่นเข้าไปพี่น้อง 31 ส่งท้ายปีเก่าเนาะ สองงวดค่ะ เจ๊ตาให้เบิ่ง ของเก่าหลุดไปใหม่มาแล้วค่ะ มาไปต่อกันกับเลขล็อกจิก ไผจะตามต่อกับเพิ่นมาค่ะ แคปหน้าจอไว้ เลขล็อกจิก สายวิ่งสายรูดค่ะพี่น้อง เพิ่นให้มาตัวเดียวอยู่แล้ว เน้นๆ แข็งๆ อยู่แล้วของเลขล็อกจิก วิ่งรูด 0 ค่ะ สองตัวสี่หาง 10 30 40 00 ค่ะ สามตัวสองหาง 210 240 เน้นตัวเดียวค่ะ สายวิ่งสายรูดของเลขล็อกจิก หลุดยาก มาอยู่ค่ะ มาดีอยู่เนาะ ก็มีหลุดอยู่ แต่ว่าก็บ่โดน ของเลขล็อกจิกนี่ วิ่งรูดของเพิ่นตัวเดียว สองหางค่ะ 10 40 เพิ่นเน้นให้เลขล็อกจิก สามตัวสองหางค่ะ 210 240 แคปหน้าจอค่ะ ไผจะไปต่อมื้อแลงกับเลขล็อกจิก กราบขอบคุณขอบคุณเลขล็อกจิกหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ โชคดีปีใหม่กันเนาะกับเลขล็อกจิก แนวทางเพิ่นก็ให้เจ๊ตามาตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ขอให้โชคดีปีใหม่ มีความสุขหลายๆ ร่ำๆ รวยๆ เนาะ เลขล็อกจิก รวยไปตลอดปี 69 เนาะค่ะ เอาโชคดีกันมื้อแลงค่ะ 2 ทุ่มครึ่งกับลาวพัฒนา อให้พี่น้องมีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ โชคดีปีใหม่ คลิปนี้ก็สวัสดีค่ะ